พวกบ่จะเกิด บ่จะทุกข์ขึ้นมาอีกนะ พยายามอยู่กับลมหายใจให้ได้เถอะ เฮาก็เว้าจากซุมื้อนั่นแหละ อานิสงส์แห่งการรู้ลมหายใจเข้าออก รู้ลมเข้า รู้ลมออก แล้วสิเว้าความมันอีกอันหนึ่ง เดี๋ยวมันสิลืม บัดนี้เน้นเข้ามาคนที่ปฏิบัติจริงๆ รู้ด้วยตัวเองจริงๆ เด้อ หลายคนที่กังวลเรื่องปรากฏการณ์หรือสภาวะอันเกิดกับร่างกายเจ้าของเองเด้อ บางคนรู้ลมเข้าลมออก อาการปีติก็เกิดขึ้น ในขึ้นหน้าผากก็เกิดแล้วบัดนี้ ต่อมาอาการต่างๆ ที่มันที่แฝงขึ้นอีกก็คือ นิ่มนวลไปเบิดหัว นึบนาบ นึบนาบ หรือขึ้นไปตามข้างขอบเนี่ย เขาเอิ้นหยังอันนี้ ขมับ ขมับ ท้ายทอย วืด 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 ลงไปตอนตัวมั่ง ลักษณะนี้ พยายามจะคิดให้ความสำคัญ อย่าไปเพ่ง อย่าไปเล็ง อาการนี้เป็นแค่อาการปีติ แต่ถ้าจะเพ่ง อย่าหนีออกจากลมหายใจ บางทีมันกระตุกตามแขน ตามเนื้อ ตึกตึกตึกตัก หรือว่าเป็นความหน่วงๆ อย่างใดอย่างหนึ่ง บางคนที่ว่าหนักหัว หนักหัว ปวดหัวนั่นน่ะ นั่นแหละ อาการเหล่านี้มันกำลังปรับธาตุ ธาตุของเจ้าหมายถึงร่างกาย ร่างกายธาตุขันธ์ของเจ้าเองนั่นน่ะ บ่สมบูรณ์ มันกำลังปรับ อดเอาแหน่ อดเอาแหน่ คำว่าอดเอาคืออย่าสนใจมัน มันกำลังปรับธาตุ แสดงว่ามันต้องมีจุดใดจุดหนึ่งที่พิการ หมายถึงว่าไม่สมบูรณ์ ไม่ปกติ มันกำลังปรับของมันเด้ พวกหนักหัวโยนๆ พวกตึงๆ มันบ่เป็นคือปวดหัวหอยแบบหัวสิแตก ตาสิดูนออกดอกนะ มันก็เป็นตึงๆ ขึ้นมาแหน่ซื่อๆ ดอก มันกำลังปรับธาตุเด้อ นี่เป็นสมาธิรักษาโรคชนิดหนึ่ง โดยอาศัยอาการปีติ ปีติตัวนี้เป็นผลแห่งสมาบัติ ตัวนี้มันสิรักษาของมันเองดอก นี่อันหนึ่งนะ นี่ถึงบอกว่ามันเว้าบ่เบิดดอก มันมีหลายอยู่ แล้วแต่สินึกได้ แล้วแต่สิผุดขึ้นมาให้ นั่นแหละ โรคปวดหัวก็สิหายไป สำหรับคนที่ปวดหัว ที่มันเป็นหนักๆ นั่นอาจจะเป็นโรคเกี่ยวกับเส้นเลือดในสมองตีบหรือจะแตก นี่จักบ่ พวกหนักๆ หัวนั่นน่ะ พวกว่าหัวสิแตกนั่นน่ะ พวกว่าปวดหัว ปวดหัวนั่น อย่าไปจ่อในความรู้สึกที่ว่าปวดหัว ให้จ่อในลม เอาสติมาอยู่กับลม บ่แม่นเอาสติไปอยู่กับความรู้สึกนั่น ถ้าพวกเจ้าอยู่ในความรู้สึกนั่น พวกเจ้าคิดไปปรุงแต่งไปต่างๆ นานา คือปวดแท้ จังซั่นนี่ กูเฮ็ดผิดหรือกูเฮ็ดถูกนะ เลยย้านตาย เลยออกจากความตั้งมั่น ออกจากความตั้งใจที่เฮาตั้งใจอยู่ในลมหายใจ ออกจากสมาธิ จักบ่ เลยออกจากสมาธิ นี่อันหนึ่งเด้อ บัดนี้คนที่ว่า อิหยังก่อน ขมับบ่ โอ้ย จังซี่แล้ว บ่จักฮอดขมับ ที่มันวืบเนือบเนือบขึ้นตามขมับ ตามท้ายทอย ขึ้นตามหัว นุบนับ นุบนับ แล้วมันสิขนลุกขนพอง วืด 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 ลงโต ในร่างกายนี่ สิมีความรู้สึกอันหนึ่งที่เป็นเนือบนาบนั่นล่ะปะ เนือบนาบในร่างกาย ในหนัง ในเนื้อเฮาเองนี่แหม เนือบนาบ นั่นเขากำลังปรับธาตุ มันเป็นเอาเองของมันเด้อ เป็นโดยอำนาจกำลังของฌานเฮาเอง ที่เฮาเพ่งอยู่ในอันอารมณ์เป็นหนึ่ง ตัวนี้ ที่บอกว่าคนที่บ่ป่วย ตอนนี้มันบ่ป่วย มันก็สิปรับให้หาย ให้บ่ป่วย คือเคย บางทีก็เคยเว้าว่า ตอนนี้ 30 ปีบ่ทันได้เป็นหยัง พุ้น 40 ปียังสิเป็น นั่นแหละ อันตัวดึบนาบนุบนาบอิหยังนั่นน่ะ ที่มันสิขจัดออกให้ หรือว่าเจ้ากรรมนายเวร เมื่อเวลาให้ผลแล้ว เขามาได้จังซี่แล้ว เขาได้บุญ เขาก็อโหสิกรรมไป มันเลยบ่ป่วยจังซี่นะ นั่นแหละ จัง บางทีมันก็เว้าเทียบบ่ถืก แนวมื้อนี้ บางคนก็เป็นกระตุก รู้จักบ่ กระตุก เนื้อกระตุก นำจังซี่ ดึกๆ ในหลังเฮานำเนื้อ ดึกๆ จังซี่ นั่นเขากำลังปรับธาตุ คำว่าจักเขาใดล่ะ หังว่าหวังซั่นล่ะ หมายถึงธรรมโอสถ มันกำลังปรับให้เป็นปกติ อย่าพากันย้านหลายบัดนี้เด้อ มันเป็นธรรมโอสถ จักสิว่าจั่งใดเว้ย ก็เลยเว้าไปตามเพิ่นล่ะ มันก็ง่ายดี บ่ได้คิดอีก ยิ่งเฮาก็เป็นมาเบิดทุกอย่างแล้วแนวมื้อนี้ มันเป็นตุกกระตุก กระตุก เป็นจุดเป็นจุดดอก นำขาก็เป็นเด้อ นำแขน นำเนื้อทั้งหลัง ถือทางหน้าก็ช่าง พวกเป็นโรคหัวใจนี่สิเป็น พวกโรคหัวใจเด้อ สิเป็นหายใจบ่ออก เป็นแน่นหน้าอก หายใจบ่เข้า แต่ว่านั่นเป็นแค่ความรู้สึกที่มันหลั่งออกมา รู้จักบ่ มันมีสิ่งใดสิ่งหนึ่งเรียกว่ามารหรือเจ้ากรรมนายเวรก็ว่าไป มันเฮ็ดแบบลักษณะนั้น เพื่อสิให้เฮาเซา ถ้าเฮาเซาจับลมหายใจปุ๊บ มันก็เซานำเฮาเด้ อันอาการแน่นหน้าอกนี่ เข้าใจบ่นี่ แต่ว่าถ้าเฮาบ่สนใจกับมัน รู้สึกเพียงกาย เข้าใจบ่นี่ รู้สึกเพียงกายแต่จิตคือไม่คิดไม่นึกไม่ปรุงแต่งใดๆทั้งสิ้น จ่ออยู่กับลมเข้าออกอย่างเดียว อาการต่างๆสิเบาเพลาลงเอง เพราะว่าเฮาบ่ได้ให้ความสำคัญมัน อาการที่ว่าแน่นหน้าอกจุกเข้าไปในคอหายใจไม่เข้ามื้อนี้ พวกนี้สิมีสิทธิ์เป็นโรคหัวใจ เข้าใจบ่นี่ หัวใจตีบ หัวใจหยังก็บ่รู้ล่ะ จักสิฮั่ว จักสิบ่ฮั่วล่ะ นั่นแหละ มันกำลังปรับของมันเอง ยิ่งเฮาจ่อเท่าไหร่ คิดกับมันเท่าไหร่ ยิ่งบ่หาย เลยกลายเป็นวิตกไปเลย กังวลไปเลย นั่น บ่ผ่านนิวรณ์ ความกังวลหลายๆอย่างล่ะ เอิ้นนิวรณ์ ถ้าเฮาไม่สนใจเด้ มื้อสองมื้อผ่านเลย แล้วก็เป็นแนวใหม่ไปเรื่อยๆ เรื่อยๆ นี่แหละมันสิปรับไปเรื่อยดอก มันสิปรับให้เป็นร่างกายปกติ มันป่วยเด้นั่น รู้จักบ่ มันจั่งเป็น เด้อ มันป่วย ต่อมาพวกปกติ พวกนั้นก็สิขึ้นมาระหว่างกลางคิ้วเอาเองดอก ต่อมามันก็เป็นของมันเป็นปกติได้บัดนี้ นั่นแหละ ฝืนไปซะก่อน ที่จริงบ่ต้องฝืน ต้องฝืนอิหยังดอก แค่อยู่กับลมหายใจ เพราะว่าเว้าดูๆ แต่ว่าจักว่าสิใช้ศัพท์ใด มันจั่งสิพอเข้าใจนะ สิใช้ศัพท์ใดดีนอนะ มันคิดบ่ออก นอกจากมันไปเอาเอง ว่าเอาเอง มันจั่งออกอันนี้ มันบอกบ่ถืก นั่นล่ะเด้อ บาดนี้ พวกโยกจั่งซี้ อย่าหลับตา ให้มืนตาเบิ่งโลด จะใช้ความรู้สึก พวกโยก ถ้าย้านโยกหลายก็เลย พวกก้มก็คือการมืนตาขึ้น ปึ้งขึ้นมาโลด แต่ว่าอย่าออกจากลมหายใจ พวกว่าปวดหัวมันตึงๆ มันฮัดๆ ซื่อๆ ดอก มันบ่แม่นปวดสิระเบิดออกดอก เว้าคือสิระเบิดนี่เด้ พวกผู้หญิงส่วนมากเป็นสารพวกประสาท เนาะ แม่นอีหลีเด้ ผมมีแต่ปัญหาผู้หญิงเด้ และอันนั้นแหละ อันนี้แหละ โอ้ย เนาะ เป็นกุศลซะพวกนี้เด้ มันสมควรแล้วล่ะ เนาะ พวกประสาทพวกนี้ อันนั้นอันนี้ บ่ลงก็ยังว่าอยู่ในลม อยู่ในฮูดัง อยู่ในฮูดัง มันสิผ่านเองของมัน เป็นนี่ กุมอยากให้มันผ่าน เอาความคิดมาขวางแล้ว มันบ่ผ่านดอก เด้อ นั่นแหละ ถ้าว่ามันเย็นในหัวก็ว่าดี เขาว่าเด้ ถ้าว่ามันปวดหัวคันว่า โอ้ย ผิดหรือถืกโลดอะ มีแต่แนวเป็นจั่งซั้น โอ้ย พวกเป็นเม่น จั่งซั้นแหละ ว่าซั้นสิว่าละ โรคผู้หญิงมันมีหลายกว่าผู้ชายอยู่สองชนิด เนาะ รู้จักบ่ล่ะ โรคหยัง มะเร็งในมดลูก กับมะเร็งเต้านม นอกนั้นก็คือกัน จักว่าล่ะ เป็นซั้นตั๊ว เลยเป็นประสาท ลองอดเอาแน่ละเว้ย ตาบ่ดีมันก็เฮ็ดให้ตาดีได้เด้อ จึงบอกแต่ละคนให้เน้นหนักอยู่ตรงที่ว่า เกิดหยังขึ้นกะช่าง พวกเจ้าสิเห็นหยังก็ตาม กายทางในพวกเจ้ากันนี่ก็ตาม เห็นโดยทางในก็ช่าง บ่ว่าสิเป็นนิมิต นิมิตแววเครื่องหมายต่างๆ เด้อ เพิ่นเว้ารวมๆไว้ นิมิตเห็นเจ้าของก็ช่าง เห็นผู้อื่นก็ตามเด้อ ได้กลิ่นโดยบ่มีเจ้าของกลิ่น ได้เสียงโดยบ่มีเจ้าของเสียง รูปรสกลิ่นเสียงทั้งหลายโดยบ่มีเจ้าของ หาที่มายาก จั่งซี้ อย่าใส่ใจ อย่าสนใจ ให้จับลมหายใจอย่างเดียว นี่นิมิตในๆ ปรากฏการณ์ก็ว่าได้ สภาวะต่างๆที่มันเกิดขึ้นก็ว่าได้ สภาวะหรือปรากฏการณ์ที่เกิดขึ้นภายใน แล้วก็สภาวะหรือปรากฏการณ์ที่เกิดขึ้นโดยกับร่างกายก็เหมือนกัน อย่าคิดออก อยู่กับลมให้มันได้ ให้มันผ่าน แล้วมันคลายลง คลายลง คลายลงเองดอก ส่วนมากสิไปวิตก ไปกังวลไว้ โอ้ย คือเป็นนั่น เซาเอาเองเด้บัดนี้ บ่มีความอดทนอดกลั้น บ่มีอิหยังเลย จัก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 อยู่ กูสั้นศูนย์มา ฟังบ่เข้าใจบ่ ฟ้าสิผ่า น้ำสิท่วม แผ่นดินสิถล่มจั่งซี้แหม มันสิเกิดหยังขึ้นกะซ่าง ก็ยังว่าอยู่ อย่าออกจากลมหายใจเด้อ อย่าออกจากลมหายใจเด้อ เขาเดี๋ยวก็มาถามเด้บัดนี้ โอ้ มันคือเป็นตึกๆ อยู่นี่ฮะ จั่งซี้ส่ำนี้ก็ถามมันนะเนาะ บ่ให้ด่าได้จั่งใดซั่น คนหังมักด่าอยู่แล้ว